హాయ్ హలో నమస్తే వెల్కమ్ టు అవర్ ఛానల్ స్వరూప లేడీస్ కార్నర్. ఇదొక క్రీమ్ వైట్ బిస్కెట్ కలర్కి ఇలా పోచంపల్లి డిజైన్ వచ్చి కింద కాఫీ కలర్ బార్డర్ అయితే చిన్నగా ఇచ్చారండి. చిన్నగా చాలా బాగుంది శారీ అయితేని. శారీ చూడండి ఎంత బాగుందో. ఓపెన్ చేస్తేనే మీకు లుక్ అయితే తెలుస్తుంది. నీట్గా కట్టుకోవడానికి, డైలీ కట్టుకోవడానికి బాగుంటుంది. ఎక్కడికన్నా అఫీషియల్గా కట్టుకోవడానికి బాగుంటుంది. సూపర్ అంటే సూపర్ ఉంటుంది శారీ. చూడండి ఎంత బాగుందో. దొబ్బగా నీట్గా ఉందండి శారీ. క్రీమ్ కలర్, కాఫీ కలర్ బార్డర్. బ్లౌజ్ కూడా మనకు చక్కగా ఇచ్చారు. ఫ్యాన్సీ పట్టండి ఇది. బ్లౌజ్ చూడండి ఎంత బాగుందో. కాఫీ కలరు, క్రీమ్ కలర్. సూపర్గా ఉందండి శారీ అయితే. ఈ శారీ కనుక మీకు నచ్చితే స్క్రీన్ షాట్ తీసి నాకు వాట్సాప్కి మెసేజ్ చేసేయండి. అలాగే మన స్వరూప లేడీస్ కార్నర్ ఛానల్ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. బాయ్ అండి.